హరే కృష్ణ అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవి సరస్వతి వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతము అనేటువంటి ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ క్లాసులో మనము 4వ స్కందము గౌణ సృష్టి, అందులో 7వ అధ్యాయమైనటువంటి దక్షుని యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయాన్ని, అందులో ఈరోజు మనము 45వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. వచ్చిందా రాలే? హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 45వ శ్లోకము. ప్లీజ్ రిపీట్. బ్రాహ్మణా ఊచుః బ్రాహ్మణా ఊచుః బ్రాహ్మణా ఊచుః త్వం క్రతుస్త్వం హవిస్త్వం హుతాశ స్వయం. త్వం క్రతుస్త్వం హవిస్త్వం హుతాశ స్వయం. త్వం క్రతుస్త్వం హవిస్త్వం హుతాశ స్వయం. త్వం హి మంత్ర సమిదర్భ పాత్రాణి చ. త్వం హి మంత్ర సమిదర్భ పాత్రాణి చ. త్వం హి మంత్ర సమిదర్భ పాత్రాణి చ.
त्वं हि मन्त्रसमिदर्भपात्राणि च त्वं पात्राणि च त्वं सदस्य ऋत्विजो दम्पती देवता त्वं सदस्य ऋजुः त्वं सदस्य ऋत्विजो दम्पती देवता त्वं त्वं सदस्य ऋत्विजो दम्पती देवता त्वं सदस्य देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः अग्निहोत्रं स्वधा सोमाज्यं पशुः अग्निहोत्रं स्वदा सोम आज्यं पशुः अग्निहोत्रं स्वधा सोमाज्यं पशुः अग्निहोत्रं स्वदा सोम आज्यं पशुः अग्निहोत्रं स्वधा सोमाज्यं पशुः ब्राह्मणा ऊचुः ब्राह्मणोऽचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रसमिदर्भपात्राणि च त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रसमिदर्भपात्राणि च त्वं सदस्य ऋत्विजो दम्पती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः त्वं सदस्य द्विजो दम्पती देवता अग्निहोत्रं त्वं सदस्य ऋत्विजो दम्पती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः त्वं सदस्य दम्पती हरे कृष्ण మొత్తం శ్లోకం ब्राह्मणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रसमिदर्भपात्राणि च त्वं सदस्य ऋत्विजो दम्पती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः क्रतुस्त्वं हविस्त्वं हुताशस्वयं सदस्य दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः हरे कृष्ण चामुंडेश्वरी माताजी माधवी नीलोक माताजी हरे कृष्ण प्रभु ब्राह्मणावोचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रसमिदर्भपात्राणि च त्वं सदस्य द्विजो दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु ब्राह्मणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं
త్వం హి మంత్రః సమిద్ధర్భపాత్రాణి చ త్వం సదస్య ద్విజో దంపతీ దేవత అగ్నిహోత్రం స్వధా సోమ ఆజ్యం పశుః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. నాగరత్నం మాతాజీ, వసంతబాయి మాతాజీ. हरे कृष्ण प्रभु जी, प्रणामाल प्रभु जी. ब्राह्मणावुचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशयस्त्वयं त्वं हि मन्त्रः समिद्धर्भपात्राणि च त्वं सदस्य द्विजो दम्पती देवता अग्निहोत्रं स्वधा सोमाज्यं पशुः. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. బ్రాహ్మణ ఊచుః స్వం క్రతుస్వం హవిస్వం హుతాశస్వయం త్వం హి మంత్రః సమిద్ధర్భ పాత్రాణి చ త్వం సదస్యర్తిర్విజో దంపతి దేవత అగ్నిహోత్రం స్వదా సోమ ఆజ్యం పశుః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సరళాదేవి మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. బ్రాహ్మణా ఊచుః త్వం క్రతుస్త్వం హవిస్త్వం హుతాశస్వయం త్వం హి మంత్రః సమిద్ధర్భపాత్రాణి చ త్వం సదస్య ద్విజో దంపతి దేవత అగ్నిహోత్రం స్వధా సోమ ఆజ్యం పశుః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. బ్రాహ్మణ ఊచుః త్వం క్రతుస్త్వం హవిస్త్వం హుతాసః స్వయం త్వం హి మంత్రః సమిద్ధర్భపాత్రాణి చ త్వం సదస్యర్విజో దంపతి దేవత అగ్నిహోత్రం స్వధా సోమ ఆజ్యం పశుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. బ్రాహ్మణావూచుః తం క్రతుస్త్వం హవిస్త్వం హుతాసస్వయం త్వం హి మంత్రః సమిద్ధర్భపాత్రాణి చ త్వం సదస్య ద్విజో దంపతి దేవత అగ్నిహోత్రం స్వధా సోమ ఆజ్యం పశుః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థము, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. బ్రాహ్మణ ఊచుః, బ్రాహ్మణులు పలికిరి. త్వం, నీవు. క్రతుః, యజ్ఞము. త్వం, నీవు. హవిః, హవిస్సు. త్వం, నీవు. హుతాశః, అగ్ని. స్వయం, స్వరూపుడవు. త్వం, నీవు. హి, వలన. మంత్రః, వేద మంత్రములు. సమిత్ దర్భ పాత్రాణి, సమిదలు, కుసుగ్రాసము, యజ్ఞ పాత్రలు. చ, మరియు. త్వం, నీవు. సదస్య, సభాసదులు. ఋత్విజః, ఋత్వికులు. దంపతి, యజమాని మరియు అతని భార్య. దేవత, దేవతలు. అగ్నిహోత్రం, అగ్నిహోత్రము. స్వదా,
పితృతర్పణము పితృతర్పణము సోమః సోమరసము ఆజ్యం నెయ్యి పశువు యజ్ఞ పశువు ఈ కృష్ణ భావము బ్రాహ్మణులు పలికిరి హే ప్రభు నీవే యజ్ఞ స్వరూపుడవు నీవే హవుస్సువు నీవే అగ్నివి నీవే యజ్ఞమందు ఉచ్చరించు మంత్రమువు నీవే సమిదవు నీవే జ్వాలవు నీవే కుశగ్రాసమువు నీవే యజ్ఞ పాత్రలు అయి ఉన్నావు యజ్ఞ నిర్వాహకులు అగు ఋత్విక్కులు నీవే ఇంద్రాది దేవతలు నీవే యజ్ఞ పశువు నీవే ఈ విధముగా యజ్ఞ సంబంధితమగు అర్పణమంతయు నీవే అయి ఉన్నావు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. చోదర. ప్రభు. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. భాష్యము. విష్ణు భగవానుని సర్వవ్యాపకత ఇచ్చట తెలుపబడిన కథనమునందు పాక్షికముగా వివరింపబడినది. ఒక చోట నెలకొని ఉన్న అగ్ని వేడిమిని వెలుతురును సర్వత్రా ప్రసరించును. అదే రీతి భౌతిక ఆధ్యాత్మిక జగత్తుల యందు మనము గాంచునదేదైనను దేవదేవుని నుండి బహిర్గతమగు శక్తులు తప్ప అన్యము కాదని విష్ణు పురాణం నందు తెలుపబడినది. అగ్ని, హవిస్సు, నెయ్యి, పాత్రలు, యజ్ఞ ప్రదేశము, కుశగ్రాసము వంటి సమస్తము విష్ణువే అని బ్రాహ్మణుల వచనము. అతడే సర్వస్వము. ఈ యుగమునందు చేయబడు సంకీర్తన యజ్ఞము ఇతర యుగముల యందలి ఇతర యజ్ఞములతో సమానమని ఇచ్చట ధృవీకరింపబడినది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని కీర్తించుచు ఎవరేని సంకీర్తన యజ్ఞమును నిర్వహించినచో వేదోపదేశితమగు విస్తృత ఏర్పాట్లను కూడిన యజ్ఞములను నిర్వహింపవలసిన అవసరము లేదు. పవిత్ర హరే కృష్ణ మహామంత్రములో హరే అనగా కృష్ణ శక్తి అనియు, కృష్ణ అనగా స్వయం భగవానుడని భావము. ఈ రెండు అంశములు కలిసియే సమస్తమగుచున్నది. కలియుగ ప్రభావముచే పీడితులైన జనులు వేదోపదేశిత యజ్ఞముల నిర్వహణకై తగిన ఏర్పాట్లు చేసుకొనజాలరు. కానీ వారు హరే కృష్ణ మహామంత్రమును కీర్తించినచో సమస్త యజ్ఞములను నిర్వహించినట్లే యగును. ఏలయన హరే కృష్ణశక్తి మరియు కృష్ణ మినహా వేరేదియును లేనే లేదు. కృష్ణునికి కృష్ణ శక్తికిని భేదము లేదు. సమస్తము అతని శక్తి నుండియే వ్యక్తమగుచున్నందున సమస్తము కృష్ణుడనియే ఎరగవలసి ఉన్నది. సమస్తము కృష్ణుడే గనుక అతనికి ఒక రూపమంటూ లేదని మాత్రము ఎవ్వరూ అపార్థము చేసుకొనరాదు. శ్రీకృష్ణుడు తన శక్తి ద్వారా సమస్తమునకు వేరుగానున్నను తానే సమస్తము కూడా అయ్యున్నాడు. ఇది భగవద్గీత యందలి 9వ అధ్యాయమున ధ్రువపరపబడినది. తానే సమస్తముగా సృష్టి అందంతటా వ్యాపించినను అతడు సమస్తము కాడు. ఈ అచింత్య భేద తత్వ సిద్ధాంతమును శ్రీ చైతన్య మహాప్రభు ఉపదేశించిరే. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरत्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे హరే కృష్ణ. సో ఇక్కడ మనకి ఈ శ్లోకంలో బ్రాహ్మణులు పలికినటువంటి విషయాలను గురించి మనము చూస్తూ ఉన్నటువంటిది. పూర్వపు శ్లోకాలలో ఆ గంధర్వులు అంటే దగ్గరగా అంతకుముందు అందరూ కూడా వివిధ రకాలుగా ఆ విష్ణు భగవాను కీర్తిస్తూ వచ్చినటువంటి ప్రార్థనలు వారి శక్తి మేరకు చేస్తూ ఉన్నటువంటి ప్రార్థనలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో లాస్ట్ 2 శ్లోకాలు చూసినట్లయితే గంధర్వులు చెప్తూ ఉంటారు, ఓ దేవా, శివుడు బ్రహ్మ ఇంద్రాది మరీచాది మహర్షులతో పాటు సమస్త దేవతలు నీ దేహం నందే నీ దేహం యొక్క అంశలై అయి ఉన్నాయి. నీవు పరమశక్తివంతుడవు. ఈ విశ్వమంతా కూడా ఇది నీకు ఒక క్రీడ లాంటిది. అటువంటి నిన్ను మేము ఎరిగి నీకు వందనాలు అర్పిస్తూ ఉన్నాము అంటూ గంధర్వులు. అలాగే పూర్వపు శ్లోకంలో విద్యాధరులు ఆ భగవంతుణ్ణి కీర్తించినటువంటి విషయాన్ని చూస్తాం. వారు, ఓ దేవా, మానవ జన్మ అత్యున్నత లక్ష్య సాధనకే ఉద్దేశించబడింది. అంటే ఈ మానవ జన్మ యొక్క ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలలో మానవ జన్మ యొక్క ప్రాముఖ్యతని ఆ విద్యాధరులు పలికినటువంటి విషయాన్ని చూసాము పూర్వపు శ్లోకంలో. మరి అలా నీ ద్వారా ఇవ్వబడినటువంటి ఈ మానవ జన్మ అత్యున్నతమైనటువంటి లక్ష్య సాధనకి ఇవ్వబడినటువంటిది. కానీ మేము ఈ మోహంలో పడిపోయి ఈ దేహంతోనూ ఈ ప్రకృతితోనూ మమేకమైనటువంటి కారణంగా, తదాత్మ్యము చెందిన కారణంగా మాయా ప్రభావితులమై భౌతిక భోగ వాంఛితులమై ఈ జనన మరణ చక్రాలలో నిరంతరము తిరుగుతూ ఉన్నాము అంటూ ఈ విద్యాధరులు ఆయన్ను కీర్తించినటువంటి. సో ఎల్లప్పుడూ ఈ తాత్కాలికమైన మోసపూరితమైనటువంటి సుఖాలకే మేము ఆకర్షితులమవుతూ ఉన్నాము. కానీ నీ యొక్క కృప, నీ యొక్క కరుణ ఎంత గొప్పది అంటే నీ యొక్క లీలలు
వాటిని ఎంతో శక్తివంతమైనటువంటి ఆ లీలలను శ్రవణం చేసినా గాని కీర్తించినా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అని కీర్తించిన శీఘ్రమే ఈ మోహ బంధనాల నుండి బయటపడతాం కదా. అది నీ యొక్క దివ్య లీలల యొక్క శక్తి అంటూ వారు కీర్తించినటువంటి. సో ఆ క్రమంలోనే అక్కడ ఉన్నటువంటి బ్రాహ్మణులు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి విషయాన్ని మనము ఈరోజు ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. బ్రాహ్మణ ఊచుహు త్వం క్రతుస్త్వం హవిస్త్వం హుతాశ స్వయం త్వం హి మంత్ర సమిద దర్భ పాత్రాని చ. ఓ దేవదేవా, నీవే క్రతువు, నీవే హవిస్త్వము, నీవే హుతాశ, నీవే మరి నీవే మంత్రము, నీవే సమిదవు, నీవే దర్పణము, నీవే యజ్ఞ పాత్రలు అంటూ వారు ఆ బ్రాహ్మణులు, హే ప్రభు, హే దేవదేవా, నీవే యజ్ఞ స్వరూపుడవు, నీవే హవిస్సువు, నీవే అగ్నివి, నీవే యజ్ఞము యందు ఉంచబడేటువంటి మంత్రమువు, నీవే సమిదవు అని చెప్పి ఇంకా వాళ్ళు చెప్తున్నటువంటిది. త్వం సదస్య ఋత్విజో దంపతి దేవత అగ్నిహోత్రం స్వదా సోమ ఆజ్యం పశువు అంటూ వారు ఇంకా ఆయన్ని సో మరి ఆ విద్య ఇక్కడ సరే బ్రాహ్మణులు, నీవే యజ్ఞ స్వరూపుడవు, నీవే హౌసువు, నీవే అగ్నివి, నీవే యజ్ఞమందు ఉంచబడే మంత్రము, నీవే సమిదవు, నీవే జ్వాలవు, నీవే కుశగ్రాసము, నీవే యజ్ఞ పాత్రలు అని చెప్పి ఇంకా చెప్తున్నారు. యజ్ఞ నిర్వాహకులు అయినటువంటి వాళ్ళు, ఆ ఋత్వికులు, యజమానులు, నీవే, ఇంద్రాది దేవతలు నీవే, యజ్ఞ పశువు నీవే. ఆ విధంగా యజ్ఞ సంబంధితమైన అర్పణమంతయు నీవే. ఇదంతా కూడా నీవే, అంటే నీ యొక్క శక్తి అయి ఉన్నది ఇదంతా కూడా అంటూ ఆ బ్రాహ్మణులు ఆ భగవంతుని యొక్క సర్వ వ్యాపకత్వాన్ని, సమస్తము ఆ భగవంతుడే అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సమస్తము ఆ భగవత్ సంబంధమే, సమస్తమైనటువంటిది భగవంతుడు తప్ప మరేమీ లేదు. అదే సమయంలో భిన్నత్వాలుగా కూడా ఉండేటువంటి అదే అచింత్య భేద సిద్ధాంతం చైతన్య మహాప్రభువులు వారు ఉపదేశించినటువంటి విషయాన్ని కూడా గుర్తు చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఆ విష్ణు భగవానుడు, ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు ఆయన చెప్తారు. ఎందుకంటే అర్జునుడు అడిగినప్పుడు తను ఈ విశ్వమంతా ఏ ఏ రూపాలలో విస్తరించి ఉన్నానో అనేటువంటి విషయం చెప్పిన తర్వాత, ఇదంతా ఎందుకు అర్జున, ఇదంతా కూడా ఒక్క అంశ చేత మాత్రమే నేను సర్వము వ్యాపించి సర్వాన్ని పోషిస్తూ ఉన్నటువంటి వారను నేను అంటూ ఆయన అర్జునుడితో చెప్పినటువంటి అంశాన్ని మనము చూడవచ్చు. ఆయన భగవద్గీతలో 10వ అధ్యాయంలో చెప్తారు కదా, అథవా బహునైతేనే కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృష్ణమేకాంశేన స్థితో జగత్. కానీ ఓ అర్జున, ఈ సమస్త విజ్ఞానం యొక్క అవసరమేమున్నది? నా ఒక్క అంశ మాత్రం చేతనే నేను ఈ సమస్త విశ్వమును వ్యాపించి పోషిస్తూ ఉన్నాను అంటూ చెప్పినటువంటిది. ఎందుకంటే శ్రీకృష్ణ భగవానుని
ప్రభావశీలమైనటువంటి శక్తి నుండే శక్తి పూర్ణుడైనటువంటి సూర్యుడైనా తన శక్తిని పొందుతూ ఉన్నాడు అనేటువంటిది మనం చూస్తూ ఉన్నటువంటి. సో కాబట్టి శ్రీకృష్ణుని యొక్క అంశ చేతనే సమస్త ప్రపంచము పోషించబడుతూ ఉన్నటువంటి. అందుకే ఆ కృష్ణ భగవానుడు పూజనీయుడు అయి ఉన్నటువంటిది. మరి అన్నింటిలోనూ కూడా ఆయన పరమాత్మ రూపంలో, ఎందుకంటే భగవంతుడు ఆయన యొక్క అంశ ద్వారా పురుష అవతారాలుగా మహావిష్ణువుగాను, గర్భోదక శాయి విష్ణువుగాను, క్షీరోదక శాయి విష్ణువుగాను ఉండి ఈ సమస్తము ఆయన ప్రతి సూక్ష్మమైనటువంటి జీవుల్లో కూడా ఉన్నటువంటి అంశాన్ని మనం చూస్తాం. సో కాబట్టి ఇక్కడ ముఖ్యంగా బ్రాహ్మణులు పలికినటువంటి అంశాలలో మనం చూస్తూ ఉన్నటువంటిది ఏంటంటే, వారు చెప్తున్నట్లుగా, హే ప్రభు, నీవే యజ్ఞ స్వరూపుడవు, నీవే హవిసువు, నీవే అగ్నివి, నీవే యజ్ఞము యందు ఉచ్చరించబడే మంత్రము, నీవే సమిదవు, నీవే జ్వాలవు, నీవే కుశగ్రాసము, నీవే ఈ యజ్ఞ పాత్రలన్నీ కూడా అయి ఉన్నటువంటివి. అంటే విష్ణు భగవానుడు సర్వవ్యాపకత మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నటువంటి యజ్ఞ నిర్వాహకులైనటువంటి ఋత్వికులు నీవే. ఎందుకంటే భగవంతుడి యొక్క అంశలే కదా ఈ జీవులన్నీ కూడా ఇంతకుముందు చెప్తున్నట్లుగా. సాక్షాత్ కృష్ణ భగవానులు వారు చెప్పినట్లు మమైవాంశో జీవలోకి, ఈ జీవలో ఉండేటువంటి ప్రతిదీ కూడా ఆ భగవంతుని యొక్క అంశగానే చెప్పబడుతూ ఉన్నటువంటిదే కదా. సో మరి అందుకే యజ్ఞ నిర్వాహకులైనటువంటి ఋత్వికులు నీవే, యజ్ఞ సంబంధమైనటువంటి ఈ సృష్టిలో ఉండే ప్రతిదీ నీవే అన్నట్లుగా ఇక్కడ చెప్పబడుతుంది. సర్వ వ్యాపకత. ఎందుకంటే అన్నింటిలోనూ పరమాత్మ రూపంగా ప్రవేశించడం ద్వారా భగవంతుడు సమస్త విశ్వమంతటా నిలిచి ఉన్నటువంటిది ఆయన. మరి కాబట్టి అందుకే అక్కడ భగవద్గీతలో అర్జునుడితో చెప్తారు, ఈ సమస్తమైన జ్ఞానం యొక్క అవసరం ఏమున్నదయ్యా, నా ఒక్క అంశ చేతనే నేను సమస్త విశ్వమును పోషించి, అంటే వ్యాపించి పోషిస్తూ ఉన్నట్టు. కాబట్టి ప్రత్యేకమైనటువంటి సంపత్తో శోభనో ఇవన్నీ కూడా అనవసరము అని చెప్తున్నటువంటి సమస్తము భగవంతుడు. అది కదా, అంటే ఇక్కడ బ్రాహ్మణ స్వభావం ఒక రకంగా, ఇక్కడ బ్రాహ్మణులు పలికినటువంటి విధానం ద్వారా ఒక బ్రాహ్మణుడు అంటే ఏమి అంటే భగవతత్వాన్ని, భగవంతుని గురించి ఎరిగి ఉన్నటువంటి వాడు బ్రాహ్మణుడు కదా. సో ఆ విధంగా బ్రాహ్మణులు అంటే ఏంటి, వాళ్ళు పలికినటువంటి పదాల ఇక్కడ ఆ ప్రార్థనల ద్వారా మనకు తెలుస్తూ ఉన్నది బ్రాహ్మణత్వం అంటే ఏంటి, బ్రాహ్మణుడు ఎలా ఉంటాడు అనేటువంటి. ఎందుకంటే బ్రహ్మ ఇంతకుముందు శ్లోకాల్లో చెప్పబడినట్లుగా, అలాగే భగవద్గీతలో చాలాసార్లు చెప్తూ ఉన్నట్లు శ్రీశైల ప్రభుపాదులు, బ్రహ్మ శివుడు వంటి గొప్ప దేవతలైనటువంటి ఆ భగవద్విభూతులలో, ఆ భగవంతుని యొక్క విభూతులలో కేవలము అంశ ప్రాతినిధ్యాలు మాత్రమేగానే ఉన్నటువంటివి. వీటందరికీ కూడా మనకి మూలము ఆ భగవంతుడు. సో అదే విషయాన్ని మనకి ఇక్కడ, ఎందుకంటే ఒకే చోట ఉన్నప్పటికీ కూడా సూర్యుడి యొక్క వెలుతురు సమస్తము వ్యాపిస్తూ ఉన్నట్లుగా, మరి భౌతిక ఆధ్యాత్మిక జగత్తులందు మనం చూసేటువంటిది ఏదైనాను ఆ దేవదేవుడు నుండి బహిర్గతమయ్యేటువంటిదే, ఆయన శక్తులే తప్ప అన్యము కాదు. అందుకే చివరిగా చెప్తున్నటువంటిది, ఈ విధంగా యజ్ఞ సంబంధమైనటువంటి అర్పణమంతయు నీవే, అంటే నీ శక్తి అయి ఉన్నావు, నీ యొక్క శక్తి రూపంలో ఉన్నావు అని చెప్తున్నారు. మరి ఆ విధంగా భగవంతుడు ఇంకా మనకి ఇవన్నీ కూడా చెప్తూ వచ్చినట్లుగా భగవద్గీతలో చెప్తూ ఉంటాడు. శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి అంశాలను మనం చూసినట్లయితే భగవద్గీతలో కృష్ణ
సో 9వ అధ్యాయం గురించి ఇక్కడ శ్రీల ప్రభుపాదుల వారు ప్రస్తావించినటువంటి చూసినట్లయితే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులే చెప్తారు, మయా తదమిదం సర్వం జగదవ్యక్తమూర్తిన మత్స్థాని సర్వభూతాని న చాహం తేష్వస్థితః అంటూ చెప్పబడినట్టు ఈ సమస్త జగత్తు నా అవ్యక్త రూపంలో నాచే ఆవరించబడి ఉన్నది, సకల జీవులు నాలోనే ఉన్నాయి కానీ నేను వాటిలోనే లేను అని చెప్తుంటుంటారు. సో ఇక్కడ అలా ఉండి లేను అనేటువంటిది, ఎందుకంటే సమస్తము సర్వత్రా నేను ఉన్నాను అంటున్నారు. ఇప్పుడు మీకు బ్రాహ్మణులు చెప్పినట్లుగా సమస్తము ఆయనే, మళ్ళీ ఆయన నుండి భేదంగా చెప్తున్నటువంటి కదా. సో దీనికి శ్రీల ప్రభుపాదుల వారు మనకి భగవద్గీత భాష్యాల్లో చెప్తారు, రాజు ప్రభుత్వానికి అధిపతిగా ఉన్నప్పుడు అతని ఆ ప్రభుత్వం ఏంటే ఉంటాడు. ఆ విధంగా అధిపతిగా ఉన్నటువంటి ఆయన శక్తి రూపము వివిధ ప్రభుత్వ శాఖలలో ఉండి పనిచేస్తూ ఉంటుంటుంది కదా. సో అంటే ఆ రాజు లేదా ఒక వ్యవస్థ ఉందనుకోండి, ఒక సంస్థ, ఏదో ఒక సంస్థకు బాస్ ఉన్నాడు అనుకోండి, మరి ఆ సంస్థ అంతా కూడా ఎవరి ఆధీనంలో నడుస్తుంది? ఆ బాస్ ఆధీనంలో. వేరు వ్యక్తులు చేస్తూ ఉన్నప్పటికీ కూడాను నడుస్తుంది. అంటే ఎవరి ఆధీనంలో ఉంటుంది? ఒక రాజ్యం ఉంటే రాజు యొక్క ఆధీనంలో ఉంటుంది. ఇప్పుడు ప్రజాస్వామ్య దేశాలు కనుక ప్రధానమంత్రి రాష్ట్రపతిలో ఉంటారు. సో ఆ విధంగా మరి ప్రతి శాఖ ప్రతిదీ కూడా, ఒక ముఖ్యమంత్రి, రాష్ట్ర వ్యవస్థ తీసుకుంటే ముఖ్యమంత్రి ఆయన ఆధీనంలోనే కదా. ఆయన అక్కడ ఉండకపోయినప్పటికీ కూడా ప్రభుత్వం, ఒక శాఖ ప్రభుత్వ ఆధీనంలో నడుస్తుంది అంటే ముఖ్యమంత్రి ఆధీనంలో ఉన్నట్లు. సో అలాగే ఈ విశ్వమంతా వ్యాపించి ఉన్నటువంటి ఆ భగవంతుని ద్వారానే నడుస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఆయన అక్కడ ఉండకపోయినా కూడా ఆయన లేడు కూడా అని చెప్పవచ్చు. అందుకే లాస్ట్లో ఆ విధంగా చెప్పబడినటువంటి సో సమస్తము వ్యాపించి ఉంటాడు, సమస్తంలో ఆయన అక్కడ ఉంటాడు. ఎందుకంటే వివిధ ప్రతిదీ కూడా భగవంతుని యొక్క అంశలే కనుక సమస్తం. అందుకే ఆయన భగవద్గీతలోనే చెప్తారు, అయినా సృష్టించబడిన సమస్తము నాలో నిలిచి ఉండదు, నా యోగ ఐశ్వర్యాన్ని చూడు, నేను సకల జీవుల పోషకుడిని అయి ఉండి నేనే సర్వత్రా ఉన్నప్పటికీ సమస్త సృష్టికి పరమ మూలమైన కారణంగా ఈ జగత్తులో భాగాన్ని కాను నేను అంటూ చెప్తారు. అంటే ఒక పర్టికులర్ ప్రదేశం ఆయన కాదు, మొత్తము ఆయనే ఉన్నాడు కనుక కాదు అనేటువంటి భావన ఆ విధంగా చెప్తారు. అందుకే చెప్తారు, సర్వత్రా వీచే ప్రబలమైన గాలి సర్వదా ఆకాశంలో స్థితిగా ఉన్నట్లుగానే సమస్త జీవులు నాయందే స్థితిని కలిగి ఉన్నారు అని అర్థం చేసుకోవాలి అర్జున అంటూ చెప్తారు భగవద్గీతలో. సో అలా చెప్పి ఇంకా చెప్తారు, ఓ కుంతి కుమారుడా అర్జున, కల్పాంతంలో సమస్త భౌతిక సృష్టిలు నా ప్రకృతిలోనికే ప్రవేశిస్తాయి, వేరొక కల్పారంభంలో నా శక్తి చేతనే నేను వాటిని తిరిగి సృష్టిస్తూ ఉన్నాను. సమస్త జగత్తు నా ఆధీనంలోనే ఉన్నది, నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ ప్రకటితమవుతుంది, నా సంకల్పంతోనే చివరికది లయించిపోతూ ఉంటుంది అంటూ చెప్పి ఇంకా చెప్తారు ఆయన, ఓ ధనంజయ, ఈ కర్మలన్నీ నన్ను బంధించవు, నేను తటస్థంలాగా ఉండి ఈ భౌతిక కర్మలన్నింటినీ సదా అనాసక్తుడునై ఉంటాను అని చెప్తారు. చెప్పి ఇంకా చెప్తూ, నా శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ సమస్త స్థావర జంగమ జీవులను, కదిలేవి కదలనటువంటి ప్రతిదీ కూడా సృష్టిస్తుంది, దాని నియమానుసారమే, అంటే భగవద్ రూల్, భగవంతుని యొక్క ధర్మం ప్రకారమే అంతా కూడా నడుస్తూ ఉంటుంది. దాని నియమానుసారమే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, లయింపబడుతుంది. కానీ ఇంకా చెప్తారు తర్వాత, కానీ ఓ అర్జున, నేను అవతారాలు తీసుకున్నప్పుడు, మానవ రూపంలో అవతరించినప్పుడు మూర్ఖులు నన్ను పరిహాసం చేస్తారు. నా కారణం ఏంటంటే నా దివ్య స్వభావాన్ని వాళ్ళు తెలుసుకోలేనటువంటి వాళ్ళు. ఎందుకంటే నిన్నటి విద్యాధరులు చెప్పినట్లుగా మాయా ప్రభావితానికి లోనైనటువంటి మనము ఆ భగవంతుణ్ణి
మర్చిపోతూ ఉన్నటువంటి కారణంగానే. సో కనుకనే మరి ఎందుకంటే మనం చూసేటువంటి భౌతిక ఆధ్యాత్మిక మొత్తము కూడా భగవంతుడు విష్ణు తప్ప, ఆయన యొక్క శక్తులు తప్ప అన్యమేదీ కాదు అని మనకి ఇక్కడే కాదు విష్ణు పురాణంలో కూడా చెప్పబడినటువంటి అంశాన్ని చూస్తాం. సో సర్వస్వం ఇక్కడ యజ్ఞంలో నిర్వహించేటువంటి దగ్గర నుంచి చెప్తున్నాడు. అగ్ని, హవిస్సు, నెయ్యి, పాత్రలు, యజ్ఞ ప్రదేశము, కుశగ్రాసము సమస్తము విష్ణువే అని చెప్పబడినటువంటి. అయితే మరి ఇప్పుడు ఈ కలియుగంలో మనము ఈ కలహాల కపట యుగంలో ఇతర యుగాలలో మాదిరిగా విధానాలను అంటే యజ్ఞ యాగాదులను నిర్వహించేటువంటి ఆస్కారము చాలా తక్కువ. కనుకనే ఏదైతే ఇతర యుగాలలో మనము చేసేటువంటి యజ్ఞాలు ఉన్నాయో వాటన్నిటి యొక్క ఫలితాలను మనకి ఈ యుగంలో దొరికేటువంటి చేసినటువంటి ఫలితమంతా కూడా మనకి లభించేటువంటి మహోత్తరమైనటువంటి అవకాశము నామ సంకీర్తన యజ్ఞము. ఇంతకు ముందు కూడా మనము చెప్పుకున్నటువంటి నామ సంకీర్తన యజ్ఞము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం, నామ సంకీర్తన యజ్ఞం చేయడం వల్ల హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఆ దివ్య శబ్ద ఉచ్చరణ మన కృష్ణ చైతన్యమును పునరుద్ధరించుకోవడానికి సులభమైనటువంటి మార్గం అని చెప్తుంటారు. ఎందుకంటే అనాది కాలంగా మనలో పేరుకుపోయినటువంటి ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి ఆ కర్మ ఫలాల వలన మనలో ఏర్పడినటువంటి భ్రమ లేదా మాయ ద్వారా చిక్కుకొని ఉన్నటువంటి వీటి నుండి బయటపడడానికి పూర్వ యుగాలలో చేసేటువంటి యజ్ఞ ఫలాలన్నీ కూడా లభించేటువంటిది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి దివ్య ఉచ్చరణే ఆధ్యాత్మిక స్థితికి చేరుస్తుంది మానవుడిని అని చెప్తుంటారు. సో కనుకనే ఈ మహామంత్ర ఉచ్చరణ యొక్క అర్థమును తెలుసుకోవలసినటువంటి అవసరం కానీ, మానసిక కల్పన చేయవలసినటువంటి అవసరం కానీ, మరేదో సర్దుబాట్లు చేయవలసినటువంటి అవసరం కాదు లేదు అని చెప్తుంటారు. ఎందుకంటే ఇది స్వయంగా ఆధ్యాత్మిక స్థితి నుండి ఉద్భవించినటువంటిది. కనుక ఎటువంటి యోగ్యత లేనటువంటి వారైనా ఈ కీర్తనలో పాల్పంచుకొని పారవశ్యంతో నృత్యం చేయవచ్చు అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే దాన్ని ప్రత్యక్షంగా ఆయన పాశ్చాత్య దేశాలలో ఒక సాంప్రదాయం అంటూ ఒక పద్ధతి అంటూ లేనటువంటి వాళ్ళనే మార్చగలిగినటువంటిది. మందు మగువలతో మత్తెక్కి తిరుగుతూ ఉండేటువంటి ఒకప్పుడు అక్కడ పాశ్చాత్య దేశాలలో వారిని అదుపు చేయడమే కష్టంగా ఉండేటువంటి, ప్రభుత్వానికి ఒక తలనొప్పిగా ఉన్నటువంటి వాళ్ళని ఒక సరైనటువంటి మార్గంలోకి మార్చినటువంటిది. సో కనుకనే అక్కడికి పోయి ఆయన అన్ని చేస్తున్నా కానీ అక్కడ ఉన్నటువంటి ప్రభుత్వాలు కానీ వాళ్ళు కానీ ఎక్కువగా అభ్యంతరాలు రాకపోవడానికి కూడా కారణం. సో అలా ప్రభుత్వానికి తలనొప్పిగా ఉన్నటువంటి వాళ్ళని కూడా మార్చినటువంటి అది. అంతేకాకుండా ఈ కీర్తనలో మనకి చైతన్య మహాప్రభువులు వారు దక్షిణ భారతదేశ చేస్తూ ఉన్నటువంటి సందర్భంలో మరి జార్ఖండ్ అడవులలో వెళ్తూ ఉంటే జంతువులు కూడా వాటి యొక్క వైరత్వాన్ని వదిలివేసి సాధు జంతువులు, క్రూర జంతువులు అన్నీ కలిసి నాట్యం చేసినటువంటి విషయాలు చెప్తుంటారు. అదే చెప్తారు శ్రీల ప్రభుపాదుల వారు. పిల్లులు, కుక్కలు కూడా కీర్తనలో నాట్యం అప్పుడప్పుడు మనకి వాట్సాప్లో వస్తూ ఉంటుంటాయి. సో మరి ఎందుకంటే
ఈ హరే కృష్ణ మహామంత్రం భగవత్ ప్రేమను కలిగిన శబ్ద అని చెప్తున్నారు. అందుకే శుద్ధ భక్తుడు ఉచ్చరించినప్పుడు, అలాగే అది వినేటప్పుడు, అందుకే మనం జపం చేసేటప్పుడు ప్రభుపాదుల వారి విశుద్ధ భక్తులు మనకి ఇప్పుడు ఉన్నటువంటి పరంపరలు మనకి, సో వారిని పెట్టుకుని మనం జపం చేస్తూ ఉంటుంటాం. ఎందుకంటే శుద్ధ భక్తులు ఉచ్చరించినప్పుడు అది వినేవారిపైన కూడా మిక్కిలి ప్రభావాన్ని చూపుతుంది అని చెప్తూ ఉంటారు. కాబట్టి అది చాలా తొందరగానే ఫలితం ఇస్తూ ఉంటుంది. సో ఎందుకంటే మరి శుద్ధ భక్తి నోటి నుండి ఆ మహామంత్రాన్ని వినాలి అని చెప్తుంటారు. వీలైనంత వరకు ఆ మంత్రాన్ని మనం వినేటువంటిది అవక్తుని నోటి నుండి వినొద్దు అని చెప్తూ ఉంటారు. దీనికి ఆయన ఏం చెప్తుంటారంటే, సర్పం పెదవులతో తాకినట్లయితే పాలు కూడా విషంలాగానే మారిపోతాయి. పాలు కదా అని చెప్పేసి సర్పం విషం పెదవులు తాకినటువంటి దాన్ని మనం తీసుకోలేం కదా. సో అలాగే ఆ భగవన్నామం అనేటువంటిది ఇక్కడ చెప్పబడినటువంటి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ కీర్తించు ఎవరైనా సంకీర్తన యజ్ఞము నిర్వహించినట్లయితే వేదోపదేశితమైనటువంటి ఆ విస్తృత ఏర్పాట్లన్నీ కూడా జరిగినట్లే అని చెప్తారు. ఎందుకంటే అందులో హర అనేటువంటి పదము భగవంతుని యొక్క ఆంతరంగిక శక్తి సంబోధన రూపము అని చెప్తూ ఉంటుంటారు. అదే హరేగా మారినటువంటి. అలాగే కృష్ణ మరియు రామ అనే పదాలు భగవంతుని యొక్క సంబోధన రూపాలు. కృష్ణ లేదా రామ అనేటువంటి అంటే పరమానందం. హర అంటే భగవంతుని యొక్క ఆంతరంగికమైనటువంటి శక్తి, అదే హరే కృష్ణ శక్తి. కృష్ణ అంటే రామ, కృష్ణ అనేది స్వయంగా భగవంతుడు. సో ఏంటది? పరమానంద రూపం. మరి కాబట్టి ఆ మాయ అనబడేటువంటి భౌతిక శక్తి కూడా భగవంతుని యొక్క భిన్న శక్తులలో ఒకటైనటువంటి దాని నుండి బయటపడడానికి మనకి హర కృష్ణ రామ అనేటువంటి ఆ 3 పదాల మహామంత్ర, ఈ 3 పదాలు మనకి ఆ హరే కృష్ణ మహామంత్రంలో ఉండేటువంటి బీజాలు అని చెప్తుంటారు. ఆ మంత్ర ఉచ్చరణమే జీవాత్మకు రక్షణ కోసం భగవంతుని అతని యొక్క ఆంతరంగికమైనటువంటి శక్తి. ఆ హరే నుండి వచ్చినటువంటి హరే. అలాగే ఆ భగవంతుడు ఎలాంటిది అని చెప్తారంటే, ఉచ్చరణ తల్లి కొరకు బిడ్డ చేసేటువంటి సహజమైనటువంటి రోదన వంటిది అని చెప్తుంటారు. బిడ్డకి ఏమవుతుంది? ఆకలైనప్పుడు ఏడుస్తూ ఉంటుంది కదా. అలాగే ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ ఉంటే మనము ఆ భగవంతుని కోసం మన విషయాలను వెల్లడి చేసుకుంటున్నట్లు అవుతుంది అని చెప్తుంటారు. అందుకే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి మరి ఆ మంత్రం ఉచ్చరణకు మించిన మరొక మార్గం లేదు ఆత్మ సాక్షాత్కారానికి ఈ కలియుగంలో అని చెప్పబడినటువంటిది. ఎందుకంటే ఆ మంత్రాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మంత్రాన్ని శ్రద్ధతో ఎవడైనా జపిస్తే భగవంతుడే స్వయంగా ప్రకటితమవుతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ మంత్ర ఉచ్చరణ గురించి మనకి చెప్పబడుతూ ఉండేటువంటి వైష్ణవ ఆచార్యుల చెప్తుంటారు. ఎందుకంటే ఈ కలియుగంలో కల్మషాల నుండి బయటపడేటువంటి మార్గము వేరొకటి లేదు అని చెప్పబడుతూ ఉండేటువంటిది. సో కాబట్టి ఆ మంత్ర ఉచ్చరణ ద్వారా ఆ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ
చేయడం తప్ప వేరొకటి లేదు, గత్యంతరం లేదు అంటూ చెప్పబడినటువంటిది. అలాగే ఆచార్యుల్లో మనకు వైష్ణవ ఆచార్యులు మరి వైష్ణవ గీతాల్లో చెప్తుంటారు, కేవలాష్టకము అనేటువంటి ఒక అష్టకం ఉంటుంది. సో దాంట్లో చెప్తారు, మధురం మధురేభ్యోపి మంగళేభ్యోపి మంగళం, పావనం పావనేభ్యోపి హరే నామైవ కేవలం. మధురం మధురేభ్యోపి మంగళేభ్యోపి మంగళం, పావనం పావనేభ్యోపి హరే నామైవ కేవలం. మధుర పదార్థాలన్నింటికన్నా మరింత మధురమైనది, మంగళమయమైన అన్నింటికన్నను మరింత మంగళమయమైనది, పావనము వనర్చేటువంటి వాటిలోకెల్లా పరమ పావనమైనది కేవలము హరినామమొక్కటే అని చెప్పబడినటువంటిది. సర్వ ఉన్నతమైనది అని చెప్తుంటారు వైష్ణవాచార్యులు కేవలాష్టకంలో. అది మొదటి చరణం. అలాగే ఇంకా చెప్తారు రెండవది, ఒకటి చూద్దాం ఇంకొకటి. ఆ బ్రహ్మ స్తంభ పర్యంతం సర్వం మాయామయం జగత్, సత్యం సత్యం పునః సత్యం హరే నామైవ కేవలం. సో మహోన్నతమైనటువంటి బ్రహ్మదేవుడు మొదలుకొని అత్యల్పమైన గడ్డిపోచ వరకు సమస్త విశ్వము దేవదేవుని మాయా ఫలితమై ఉన్నది, హరినామమొక్కటే సర్వమై ఉన్నది అనేటువంటి విషయం మాత్రమే సత్యము సత్యము పునఃసత్యమై ఉన్నది అని చెప్తుంటారు. అలాగే ఇంకొక పదం తీసుకుందాం, అందులో గురు ప్రాముఖ్యత ఉంది. స గురు స పితా చాపి స మాతా బంధవోపి సహ శిక్షయచ్చేత్ సదా స్మర్తుం హరే నామైవ కేవలం. హరినామం ఒక్కటే సర్వం అనేటువంటి విషయమును ఎల్లప్పుడూ గుర్తుంచుకోమని బోధించేటువంటి వ్యక్తే నిజమైన గురువు లేదా నిజమైన తండ్రి లేదా నిజమైన తల్లి లేదా నిజమైన మిత్రుడు అంటూ మనకి వైష్ణవాచార్యులు ఎంతో చక్కగా కేవలాష్టకాన్ని కీర్తిస్తారు. నాకు అది భావయుక్తంగా పలకపోవచ్చు, బట్ సో అంటే స్వర పదంలో. సో ఇంకా ఆ విధంగా హరినామ ఆ కేవలాష్టకంలో ఇంకా చెప్పబడుతుంది, చివరి శ్వాస పూర్తి అయి ఎన్నడూ లౌకిక ప్రణాళికలన్నీ ఉన్నట్టుండి ఆగిపోవును చెప్పలేం కదా, కనుక హరినామము ఒక్కటే సర్వము అని తలిచి దానిని బాల్యము నుండే సదా కీర్తించడము ఉత్తమము. ఇక్కడ ఎంత చక్కగా చెప్తున్నారు, ఎందుకంటే ఈ శ్వాస ఎప్పుడు ఆగిపోతుందో తెలియదు. సో అందుకే మనకి ఎందరో ఆచార్యులు భక్తులు ఇప్పుడే నీ పాద పద్మాలు, విరోధులెవ్వరూ చేరలేనటువంటి కఠినమైనటువంటి నీ పాద పద్మాలను నేను చేరుదుగాక అంటూ కీర్తించినటువంటి వాళ్ళని చూస్తాం. సో అందుకే చెప్తున్నారు ఇక్కడ, ఇంకా చెప్తారు, చివరి శ్వాస పూర్తి ఎన్నడవుతుందో, ఎప్పుడు ఈ లౌకిక ప్రణాళికలన్నీ ఈ దేహము దీని సంబంధమైనవి పూర్తవుతాయో చెప్పలేం కదా, కనుకనే హరినామము ఒక్కటే సర్వము అని తలచి దానిని బాల్యము నుండే సర్వదా కీర్తించటము ఉత్తమము అని చెప్తున్నారు. హరినామము ఒక్కటే సర్వస్వమని శుద్ధ భక్తి భావనతో పరమ భాగవతులు గానం చేసేది స్థానంలోనే శ్రీహరి శ్వాస శాశ్వతంగా ఉంటాడు అని చెప్తారు. ఎక్కడ నామ సంకీర్తనం జరుగుతుందో అక్కడ ఉంటాను అని చెప్తారు. ఆయన శ్రీహరి చెప్తారు, కృష్ణ భగవానుడు, నేను ఎక్కడ ధామంలో ఇక్కడ కాదు అక్కడ, నా భక్తుల యొక్క ఎక్కడ నామయజ్ఞ నా నామ సంకీర్తన జరుగుతుందో అక్కడ నా భక్తుల ఆ ప్రదేశంలో ఉంటాడు అని చెప్తారు. ఇంకా చెప్తారు, అయ్యో ఎంతటి దుఃఖము ఎంతటి మహాదుఃఖము, ఈ జగత్తులో అన్ని దుఃఖముల కన్నను పరమ దుఃఖము కేవలము గాజు ముక్క అని పొరబడి జనులు హరినామ రత్నాన్ని విస్మరించడం. నామము ఏంటి చింపులుగా, ఈ నామంకి అంత ఉందా అనే ఆలోచన వస్తూ ఉంటుంది. ఎలా అని చెప్తున్నారంటే ఇక్కడ, అయ్యో ఎంతటి దుఃఖము ఎంతటి మహాదుఃఖము, ఈ జగత్తులో అన్ని దుఃఖముల కన్నా
పరమ దుఃఖము కేవలము గాజు ముక్క అని పొరబడి జనులు ఆ హరినామము అనేటువంటి రత్నాన్ని విస్మరిస్తున్నారు. ఎంతటి దుఃఖము, ఎంతటి దుఃఖమేమో అంటూ ఆ వైష్ణవాచార్యుడు కీర్తిస్తున్నారు. హరినామమును కర్ణములతో పదే పదే వినాలి, వాక్కులతో పదే పదే ఉచ్చరించాలి, నిరంతరము దానినే కీర్తించాలి. కనుక హరినామము ఒక్కటే సర్వమై ఉన్నది. హరినామము సమస్త విశ్వమును తృణము వలె తుచ్చమనిపించున్నట్లు చేయును, సమస్తముపై దేదీప్యమానంగా ఆధిపత్యమును కలిగించును. దివ్యానందమయము పరమ విశుద్ధమైన హరినామము ఒక్కటే సర్వమై ఉన్నది. అందుకే మధురం మధురోభ్యోపి మంగళభ్యోపి మంగళం, పావనం పావనేభ్యోపి హరే నామైవ కేవలం అంటూ చెప్పబడినటువంటిది. హరే కృష్ణ. సో ఆ భగవన్నామం యొక్క ప్రాముఖ్యతను మనకి ఇక్కడ ఈరోజు ఈ శ్లోకంలో ఆ బ్రాహ్మణులు ఉచ్చరించినటువంటి విషయం సమస్తము భగవంతుడే. మరి ఈ సమస్తాన్ని మనం తెలుసుకోవడానికి ఇప్పుడు మనకున్నటువంటి అవకాశము చైతన్య మహాప్రభువులు వారు మనకి ప్రచారం చేసినటువంటి, అలాగే ఇస్కాన్ సంస్థను ప్రారంభించి ఈ సంస్థ ద్వారా ఈ పతిత జీవులను ఉద్ధరించడానికి మనకి అవకాశం కల్పించినటువంటి శ్రీల ప్రభుపాదుల వారు అందరూ చెప్తున్నటువంటివి, వైష్ణవ ఆచార్యులు చెప్తూ ఉన్నటువంటిది కేవలం హరినామ స్మరణం ద్వారానే ఈ భవబంధనాల నుండి బయటపడవచ్చు, భగవతత్వాన్ని తెలుసుకోవచ్చు అని చెప్పబడుతున్నారు. హరే కృష్ణ. జగద్గురు